హాయ్ ఫ్రెండ్స్, ఈరోజు టాపిక్ వచ్చినప్పటికి యూనికార్న్ బండి యూనికార్న్ బండి వచ్చింది. క్లచ్ ప్లేట్స్ పోనాయి, క్లచ్ ప్లేట్స్, క్లచ్ సెంటర్, క్లచ్ జబ్బు మొత్తం పోని. ఇక్కడ యూనికార్న్ BS4 ఇది యూనికార్న్ BS4 ఇక్కడికి వచ్చినప్పటికి మీకు టోటల్ నీట్ కామనిస్తా చెప్తాను. ఇక్కడికి వచ్చినప్పటికి 3 వోల్స్ మనకి 3 వోల్స్ అండి. క్లచ్ సెంటర్, క్లచ్ జబ్బు 3 వోల్స్లు ఉన్నాయి మనకి. ఇప్పుడు ఈ క్లచ్ సెంటర్, క్లచ్ జబ్బు లేటెస్ట్గా ఇక్కడ లోకల్లో దొరకవు కాబట్టి మనకి టోటల్గా లోకల్లో దొరకవు కాబట్టి మనకి యూనికార్న్ ఓల్డ్ మోడల్ క్లచ్ సెంటర్, క్లచ్ జబ్బు అంటే లోకల్లో ఆ కస్టమర్ తెచ్చుకోండు. ఇది ఏ కంపెనీ నాకు తెలియదు, ఏదో కంపెనీ లోకల్లో తెచ్చుకోండు. ఇది వేయొచ్చా లేదా అంటే వేయచ్చు ఫ్రెండ్స్. ఇది మొత్తం ఏది మారలేదు ఫ్రెండ్స్. ఇక్కడ బెల్ వచ్చి మొత్తం సెట్టింగ్ మొత్తం ఒకటే ఫ్రెండ్స్. ఆ కంపెనీ దేనికి ఇది మార్చారో నాకు తెలియదు. మీకు తెలిస్తే నాకు కామెంట్లో నాకు మెసేజ్ చెప్పండి. నాకైతే పూర్తిగా తెలియదు. ఏదైనా క్లచ్ క్లచ్ అసెంబ్లీ, క్లచ్ ప్లేట్స్ అన్నీ ఒకటే సైజు. క్లచ్ సెంటర్, క్లచ్ జబ్బు మొత్తం ఒకటే సైజు. నేను కొలుసుకొని తెచ్చాను. నేనంటే అప్పుడులో కస్టమర్కి ఎవరో వేశారు, క్లచ్ ప్లేట్లు మొత్తం పోయినాయి. క్లచ్ అసెంబ్లీ చూసారు, నా టోటల్గా ఘాట్లు పడిపోయి, ఘాట్లు మొత్తం పోయినాయి. ఇది ఫ్రెండ్స్, ఈ టోటల్గా ఈ అసెంబ్లీ వేయొచ్చా లేదా వేయొచ్చు ఫ్రెండ్స్. మీకు ఇదే ప్రాబ్లం వస్తే ఈ 3 వోల్స్ క్లచ్ జబ్బులు, క్లచ్ అసెంబ్లీ అలా పోతే ఈ 4 వోల్స్ క్లచ్ సెంటర్లు, క్లచ్ అసెంబ్లీ వేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు ఎంతో కొంత ఇంపార్టెంట్గా నేర్చుకున్నట్టుగా లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ అవ్వండి, షేర్ చేయండి. జై హింద్, జై భారత్.